예수를 믿고 난 후에 여러분들이 점검해야 될 게 뭐냐면은 가치관이죠. 내가 예수를 믿기 전과 예수를 내가 믿은 후에 세상을 보는 가치관, 이게 달라졌나 안 달라졌나가 중요해요. 무엇으로요? 성경의 말씀으로. 예수를 믿기 전에는 우리는 학교에서 우리나라 같은 경우는 진화론을 배웠습니다. 세상이 저절로 생겼다는 것이지요. 또 우리나라 사람들은 정월 이렇게 1월달 되면 너 무슨 띠냐 이러면서 그런 동양적인 어떤 철학 가지고 살지 않습니까? 그래서 짐승이나 인간이나 진화론이 그렇잖아요. 짐승이 진화해서 인간이 된 그런 존재니까 같은 게 맞지 그래서 인간이라는 존재가 좀 고등 동물일 뿐이지 별 특별한 존재가 아니거든요. 그렇게 하고 지냈어요. 그리고 이 땅에 존재하는 것들이 저절로 되는 줄 알았어요. 그래서 우연이란 말을 많이 쓰잖아요. 우연히. 생각을 깊이 하지 않고 살아서 그렇지 않습니까? 또 아무리 생각한다는 우리의 철학자들도 참된 진리를 모르지요. 이 땅이 어떻게 존재하게 됐는지, 생명이 어디서 왔는지 지금도 못 밝히고 있지 않습니까? 사람들이 밝히려고 얼마나 노력을 합니까? 못 밝히고 있어요. 그러니까 그냥 전에부터 있던 거니까 있는 건가 보다 별로 그렇게 깊이 생각하지 않고 살아왔었어요. 그런데 예배당 나와서 성경을 보니까 모든 게 거기에 다 알려주는 거예요. 놀라운 거 아닙니까? 가장 중요한 게 뭐예요? 성경 처음 시작하는 성경이 창세기라는 거 아니잖아요. 세상에 존재하게 된 근원을, 시작을 밝혀주는 거예요. 놀라운 이야기를 해주는 거예요. 그래서 이 세상이라는 것은 저절로 된 게 아니라 하나님이란 유일하신 창조주 신께서 계획하시고 그분이 만드셨다는 거예요. 말씀의 권능으로 여세 동안 만드셨다는 거예요. 그분이 그래서 이 세상에 존재하는 모든 것들은 그분이 정하시고 정하신 대로 그분이 다스리고 계신다는 것을 가르쳐 주는 거예요. 또 더 놀라운 것은 우리 인간은 그 하나님의 형상으로 지음받은 놀라운 존재. 이 짐승이 진화돼서 된 존재가 아니라 차원이. 짐승은 그냥 하나님이 짐승으로서 인간을 위해서 만들어 놓은 다른 존재고, 이 땅에서 가장 존귀한 존재가 인간이에요. 하나님의 형상으로 하나님이 만드신. 그래서 영적인 존재지 않았습니까? 육적으로 흙으로 육을 만들었지만 하나님의 영과 똑같이 영을 부어주셔서 영원히 만든 순간부터 존재하도록 되어 있는 놀라운 생명체라는 거, 신비한 거죠. 그 예수 믿고 나서 가장 우리가 감격하고 놀라야 할 게 바로 그거예요. 나라는 존재가 무엇인가. 나는 그냥 김씨 가문에, 이씨 가문에, 박씨 가문에 어쩌다가 태어난, 내 자유에서 태어난 것도 아니잖아요. 그리고 가치가 없는 그래서 집안이 별 볼 일 없으면 내가 긴 인생 쪼그라들게 살고 이 땅 잠시 살다가 그냥 없어지는 존재인 줄 알았는데 그게 아니다라는 거죠. 하나님께서 놀라운 계획 가운데 역사 전이나 후나 전무후무하게 하나밖에 없는 존재예요. 우리는 놀랍잖아요. 인구가 100억이 넘고 아무리 그래도 지문이 같은 사람이 없다는 거 아닙니까? 얼마나 신기해요. 하나님의 한 사람 한 사람 다 들어도록 그 신비한 거지요. 그 하나님의 능력 아니면 안 되지요. 그렇게 존귀한 하나밖에 없는 정말 가치 있는. 그래서 성경에서는 뭐라고 우리를 얘기해요? 천하보다 귀한 존재라 그래요. 온 천하 다 줘도 인간 생명 하나만 못 얻어난 거죠. 왜냐하면 온 천하 같은 것들은 인간을 위해서 만든 것이기 때문에 그래요. 자신이 얼마나 귀한 존재를 모르는 거예요. 그래서 자신보다 자신을 사랑하시는 하나님이 나를 위해서 준비하신 모든 것들을 모르고 자기 힘으로 세상을 사는 줄 알고 고통 가운데, 죄 가운데서 우리의 절망 가운데서 그게 허덕이는 걸 살고. 우리는 안 그렇지 않습니까? 하나님 은혜로 사는 존재라는 걸 알죠. 세상에 존재하는 것은 우리가 한 게 아니고 하나님이 나를 위해서 만드시고 때를 따라 그분이 공급해 주신다는 걸 알잖아요. 그래서 어떤 일을 만날지라도
옛날에 내가 아니잖아요. 옛날엔 내가 다 해결해야 됐고 그래서 내 힘으로 해야 하기 때문에 힘들고 어려워서 좌절하고 낙심하고 원망하고 막 분노하고 안 되면 자살하고 막 그런 사람들. 그러나 지금은 수고하고 어떤 무거운 짐이 있더라도 우리가 하나님께 모든 일 내게 맡기라 하나님이. 그래서 맡기고 주신 은혜 안에서 해결할 수 있는 소망이 있고 또 그 능력이 주어져서 우리가 살잖아요. 예수 믿으니까 기쁨이 있고 예수 믿으니까 삶의 의미를 어떤 일 하나 해도 하나님을 상대로 하잖아요. 하나님이 다 갚아주시고 보시고 한다. 이것 때문에 뭐 사람 누가 평가받는 거 아니잖아요. 그렇게 멸시당하고 무시당하고 그래도 최선을 다해서 쓰고 할 수 있는 것은 하나님이 보시니까 하나님이 갚아주신다고 그랬으니까 그렇잖아요. 하나님께서 우리가 골로새서 3장이냐 네가 무엇을 하든지 죽게 하듯 해라. 왜? 내가 하나님이 갚아주신다는 거잖아요. 네가 그거 믿으니까 그 하나님 세우신 법칙이거든요. 그 예수 믿으면 너무 좋은 것이지. 진리를 아니까 내가 어떤 존재를 알잖아요. 정말 죄가 무엇인지 알잖아요. 이 지구가 어떤 것인지 알잖아요. 성경이 분명히 써 있어요. 하나님이 세상을 만드셨기 때문에 세상에 존재하는 모든 것들은 하나님의 법칙에 의해서 움직여지는 거예요. 인간의 법칙에 움직이기 절대 아니에요. 하나님은 전능하시고 신실하셔서 한 번 법칙을 세우신 그 법칙에서 누구도 예의가 없이 그 다스림 받아야 되는 거예요. 책임져 주시는 거예요. 하나님이니까 변치 않고 책임져 주시는 것이지요. 그렇지 않습니까? 그래서 우리 성경을 잘 보시면 어떻게 됐어요? 인간이 죄로 말미암아 에덴 동산에서 죄로 말미암아 죄졌어. 죄가 뭐예요? 하나님과 언약을 깨뜨린 창세기 2장에 첫사람 아담과 맺은 계약. 에덴 동산을 관리할 수 있도록 권한을 주시고 모든 걸 다 할 수 있는 하나님 대신에 관련하고 이 땅이 그때는 죄가 없는 시대였을 때는 기쁨 그 자체로 땅이 다 뭐 저절로 땅 음식 곡식이 나고 그냥 노동하고 이런 것이 아니라 관리자였어요. 거기는 죄가 없는 곳이어서 죽음도 몰랐고 해암도 상암도 없는 죽음 때문에 썩고 병들고 이런 죄 때문에 오는 것도 없었잖아요. 기쁨 그 자체 충만한 평안함이 넘치는 풍성함이 넘치는 곳이었잖아요. 우리 성경에서 그걸 믿잖아. 우리는 알잖아요. 근데 안타깝게 창세기 2장 16, 17절에 하나님의 행위언약이라고 유일하게 죄 없는 상태에 있던 아담에게 맺은 것 선악과를 타치하지 말아라. 하나님의 주권을 네가 인정하고 네가 절대 의존자로서 살아야 한다는 것을 사실 그 속에 담은 거예요. 뭐 먹고 안 먹고 그 중요한 게 아니고 하나님의 말씀이 진리고 그 말씀대로 내가 살아야 생명이 있고 그렇다는 걸 믿고 그렇게 따르라는 거죠. 그런데 그 3장에서 안타깝게 그 하나님의 말씀을 믿지 않잖아요. 안 죽는다는 사단의 말에 속아가지고 내가 하나님같이 되려고 인간이 하나님같이 되려는 것 때문에 온 거예요. 그게 자기가 하나님 없이도 내가 하나님 노릇 할 수 있어. 저것이 저렇게 되는 줄 알아 라고 엉뚱하게 잘못해서 그게 선악과의 문제는 본질은 그런 거예요. 그거 죄라는 거예요. 그래서 그 죄로 말미암아 하나님 말씀하시잖아요. 하나님이 정하신 법칙 1년 뭐 해와 달과 모든 것도 하나님이 바다와 땅의 경계 시편에 나오잖아요. 바다와 땅의 경계를 모래로 탁 해가지고 물이 씹어가지 않도록 하는 거. 그 달이라는 걸 통해서 해라는 걸 통해서 세상 사람들 그걸 연구해 인력이라고 관찰해가지고 그렇게 해야지만 하나님이 정하시는 거예요. 시편에 그 나오잖아요. 하나님의 능력이에요. 놀라운 거 아니에요. 그 동그란 지구에 바다 이게 요새 우리가 정말 신비한 그 자체잖아요. 그 해와 날짜와 연한 뭔가 하나님이 만드신 인간형 거 아니에요. 이걸 우리가 알잖아요. 내 아버지가 우리 하나님 우리가 믿는 그 전능하신 분 그분이 내 아버지시잖아요. 나를 만드신 분이고 나를 사랑하는 분이잖아요. 그분이 만든 법칙대로 누구도 예의가 없어요. 그래서 죽음이라는 것이 선고됐잖아요. 히브리서 9장 27절에 나오죠. 사룩하는 그때 전하잖아요. 하나님이 너 이거 먹으면 죽는다. 그 죽음, 그 죄 때문에 죽음이 온 거 아닙니까? 하나님과 분리가 되고, 또 인간의 또 영혼과 육체가 분리되는, 그렇다 없어지는 것이 아니잖아요. 영혼이 존재하니까. 이런 놀라운 거. 그 세계가 하나님의 말씀 한마디로 법칙이 세워지면 그대로 되는 거예요. 누구도 해가 없어요. 이 세상은 그분이 만드시고 그분이 다스리는 거예요. 그래서 그 죄 안에 갇힌 인간 영혼이 멸망 가운데서 그 지옥에 살아야 되는데 그게 하나님 너무 마음이 아프셔서 창세기 3장 15절에서 얘기를 하시잖아요. 내가 여자의 후손을 보내서 여자면 사람이 지은 죄를 사람이 해결해야 되는데 죄 없는 사람이 필요해야 되니까 아담으로 태어난 모든 사람은 죄 가운데 원죄를 가지고 태어날 수밖에 없는 것이 또 하나님 만든 법칙이에요. 그 예외가 없어요.
왜 그래? 누가 그럴 수 없어요. 그분이 하시는 걸 누가 뭐 인간들이 뭐라고 찍고 까불도 그 전능하신 하나님이 한번 말씀하신 그게 법이고 그게 공의로운 것이고 그게 선하신 것이고 그게 원칙이에요. 그럼 예외가 없어요. 그래서 뭐 그 안에서 헤어날 수 없는 인간을 구원해 주시겠어요. 여자의 후손 메시아 예수 그리스도를 보내서 예수가 이 땅에 죄값인 생명을 죽음을 예수가 치러주신 죄 없는 생명을 바쳐서 그 죄 문제 해결하신다. 그 이야기가 성경의 이야기잖아요. 그래서 인간의 죄 때문에 창세기 3장에서 땅이 저주를 받는 거예요. 이 땅이. 생태계가 저주를 받는 인간 때문에 짐승이나 모든 것도 그때 변하는 거예요. 인간의 죄 때문에. 죄직설에 생존 방식이 살육이나 이런 게 없었잖아요. 다 풀을 먹고 살았었어요. 죽음이 없었어요. 인간의 죄 때문에 그때부터 살육이 차오르면서 인간의 죽음을 그 썩고 병들고 이 죽음이라는 것들 그것이 에덴 동산이 편지를 내보내고 지구가 그때 변한 거예요. 1차로. 우리 사람들은 뭐 우리는 알아요. 성경에 하나님이 알려주셨으니까. 하나님 그래서 그렇게 죄 지은 인간들이 하나님을 모독하고 계속 죄를 지으니까 창세기 6장에서 노아의 시대 때 홍수로 심판을 하시잖아요. 하나님이 홍수로 모든 인간을 심어 지구를 전체 다시 한번 생명체를 정갈하게 하시고 노아의 가죽만 남겨놓으시고 그것도 짐승들의 기본적인 거 남겨놓으셔가지고 심판을 하신 하나님이 반드시 심판하신다. 앞으로 심판이 있고 지구에 회복이 있다라는 것을 그건 두 가지를 예증으로 보여주신 거예요. 그 심판만 말하는 게 아니라 구원도 있다라는 완전히 다른 세계가 다시 열린다는 것을 보여주시는 거예요. 그래서 창세기 8장에서 아담이 나와가지고 하나님께 구원받은 은혜를 감사하며 예배를 드리잖아요. 그때 하나님께서 또 법칙을 알려줘요. 그래서 창세기 제가 이 성경을 오늘 제목이 뭐예요? 이거 인간이 만든 그 법칙 아니에요. 하나님이 그때 하신 거예요. 어디에 나와요? 창세기 8장에 나와요. 우리가 이 세상에 존재하는 모든 이 신문과 거둠이라는 생명체의 존재 방식인데 창세기 8장에서 하나님께서 노아가 하나님 앞에 그 첫 예배를 드릴 때 하나님이 말씀하신 거예요. 그 노아가 창세기 8장 20절부터 제가 봉독합니다. 노아가 여호와께 제단을 쌓고 모든 정결한 짐승과 모든 정결한 새 중에서 제물을 취하여 번제로 제단에 드렸더니 여호와께서 그 향기를 받으시고 그 중심에 이르시되 내가 다시는 사람으로 말미암아 땅을 저주하지 아니하리니 이는 사람의 마음이 계획하는 바가 어려서부터 악함이라 내가 전에 행한 것 같이 모든 생물을 다시 멸하지 아니하리니 22절 나와요. 땅이 있을 동안에는 이 중요한 말이죠. 저주받은 상태지만 그 땅이 변할 수 있다는 얘기예요. 이 땅이 앞으로 달라진다는 얘기. 땅이 있을 동안은 영원하지 않다는 얘기. 있지만 바뀐다는 말을 들었잖아요. 놀랍지 않습니까? 우리는 땅이 영원히 있을 줄 알지만 하나님 그래서 이 땅이 영원히 있지 않다는 얘기. 있을 동안은 나오잖아요. 이 땅이 달라진다는 얘기예요. 땅이 있을 동안에는 뭐라고 했어요? 심음과 거둠과 추위와 더위와 여름과 겨울과 낮과 밤이 쉬지 아니하리라. 하루와 연수, 연 이런 것들이 되는 것이요. 인간의 어떤 능력으로 이게 되어지는 게 아니에요. 지구의 자전과 공전들이 하나님에 의해서 이거 말씀. 인간 생존 방식 모든 것들이 심음과 거둠을 때 너희가 심어야 노동을 해야 먹고 산다는 거 아니겠습니까? 심으면 너희들이 심어야 먹는다. 심으면 또 하나 뭐가 있어? 하나님 반드시 추수하게 해준다. 책임져 준다. 이 법칙을 하나님 해주신 거예요. 이게 그 심음과 거둠의 법칙이죠. 이 땅이 있을 동안은 그렇게 얘기한다는 거예요. 성경은 반드시 뭐라고 해요? 이 땅이 다시 물로 한번 심판했지만 다시 심판이 있다는 거죠. 어디서 가르쳐 줍니까? 베드로후서 3장에서 다시 한번 베드로 사도가 그걸 우리에게 얘기하는 거예요. 베드로후서 3장을 제가 읽어보겠습니다. 베드로후서 3장에서 베드로 사도가 그렇게 이야기합니다. 자 보십시오. 3장에 보면 3절에 이렇게 써 있습니다. 먼저 이것을 알지니 말세에 조롱하는 자들이 와서 자기의 정욕을 따라 행하며 조롱하여 이르되 4절에 주께서 강림하신다는 약속이 어디 있느냐. 조롱하는 거에 안 믿는 사람들이 뭐 예수 재림이 어디 있냐 이거지요. 예수님 재림하실 때 이 신천신지가 오는데 예수님이 약속하셨잖아요. 마태복음 25장에 이거 다 알려주셨잖아요. 땅이 새로워질 때 오는 거예요. 어떤 때요? 죄에 대한 심판이 있어서 죄에 대한 영원한 심판을 하시고 새로운 이제 완전한 우리가 흔히
계시록 20장에 나오는 19장 마지막 나오는 백보자 심판, 그 심판, 그게 구원의 완성이기도 해요. 죄는 영원히, 사단은 영원히 지옥으로 가고, 그냥 갑니까? 이제 죽었던 사람도 부활해서 가요. 새로운 세계로 갈 때는 부활체로 가지요. 그건 무서운 거지요. 신비한 거지요. 성경이 이렇게 해요. 예수님 재림하실 때, 심판하실 때 완전히 죄단 심판해서 그들은 심판받을 영벌의 상태로 가는데 그 부활해서 가는 거예요. 우리는 구원이 그때 완성되는, 우리는 뭐예요? 영광의 부활로 신천신, 이제 죄가 다 없어지고 하나님이 직접 다스리시는 하나님 나라 완성되는 그때가 이제 예수님 재림 때잖아요. 강림하실 때. 그때 우리가 부활해서 있어야 할 땅들은 이런 땅이 아니라는 거예요. 안 맞는 거지 이거. 죄 때문에 땅이 이렇게 해서, 그래서 로마서 8장에서도 사도 바울이 모든 땅 피조물들이 인간의 죄로 말미암아 원치 않는 고통을 다 받고 있어서 로마서 8장에서 얘기하잖아요. 모든 피조물들이 예수님 재림을 피조물들이 갈구하고 있다는 거예요. 땅이나 모든 짐승들 찾아도 고통 가운데 이 죄 때문에, 인간의 죄 때문에 이 땅이 고통받고 있다는 거예요. 그 성경은 그걸 가르쳐줘요. 인간들은 모르지, 우리는 알잖아요. 세상 사람은 모르지, 우리는 알아요. 이 진리를. 그래서 있지요. 4절에 이르되 주께서 강림하시는 약속이 어디 있느냐. 조상들이 잔후부터 만물이 처음 창조될 때까지 그냥 있다. 뭐 그대로 있는 거예요. 뭐 무슨 만들고 뭘 만들어. 그냥 있는 거, 이런 거 아닙니까? 조롱하는 거예요. 그러나 그거 아죠. 5절에 이는 하늘이 옛적부터 있는 것과 땅이 물에서 나와 물로 성립된 것도 하나님의 말씀으로 된 것들을 그들이 일부러 부인하고 잊어버리고 조롱하는 거예요. 우리는 알지요, 믿지요. 하나님의 말씀으로 되어졌고 하나님의 말씀으로 범죄할 때 땅이 변질되었고 인간이 변질되는 거지요. 하나님의 형상이, 우리가 온전했던 형상이 훼손되고, 이게 죄로 말미암아 잘못된 거 우리는 알지요. 그걸 아는 거예요. 그러나 써있지요. 7절에 써있어요. 베드로후서 3장 7절에 이제 하늘과 땅은 그 동일한 말씀으로 불사르기 위하여 보호하신 바 되어 경건하지 아니하는 사람들의 심판과 멸망의 날까지 보존하여 두신 거예요. 아까 땅이 있을 동안 이때까지 구원받을 백성들이 숫자가 찰 때까지, 하나님 예수님이 재림하실 때까지 이 땅은 존재하는 거예요. 다시 오면 3장, 그래서 써있죠. 3장 10절에, 베드로후서 3절에 그러나 주의 날이 도둑같이 오리니 그날에는 하늘이 큰 소리로 떠나가고 물질이 뜨거운 불에 풀어지고 땅과 그 중에 있는 모든 일들이 드러나다. 다 신천신지가 도래하는 거 다 이게 불로. 노아의 홍수 때 물로 심판해서 한번 그렇게 했던 것이 그때는 불로 다 없어진다, 이렇게 얘기해요. 그 어떻게 할지는 몰라요. 그런데 이런 놀라운 일이 되어진 것을 될 것이라고 베드로 사도는 그렇게 얘기했지만 보여준 놀라운 성경의 사건이 있죠. 어디 있습니까? 요한계시록. 요한계시록 우리가 19장에 보면은 그렇게 기록되어 있지 않습니까? 요한계시록에서. 요한계시록 19장에서 백보자 심판, 아까 제가 말씀하신 대로 예수님 재림하시면서 있는 게 심판이에요. 구원의 다른 말로 말하면 심판은 구원의 완성이에요. 우리에게는 예수님 재림하셔서 우리에게 구원이 시작됐잖아요. 예수님 믿을 때 믿으면 구원이 시작되는 거예요. 그런데 구원이 시작될 뿐이지 온전한 구원이 완성되는 것은 예수님 재림 때 부활이 돼야 완성되는 거예요. 육신이 부활할 때 완벽한 하나님의 형상으로 회복되는 거예요. 그때가 인간의 본래 처음보다 더 아름다운 모습으로. 그렇게 요한계시록 19장에서 백보자 심판을 19장 마지막 하고 난 후에 20장 1절에 보니까 신천신지가 새하늘과 새 땅이 보여주시고요. 그래서 20장 21장에 보면 뭐야? 새롭게 펼쳐진 그 하늘나라의 영광을 사도 요한이 기록한 거예요. 존재 방식, 그때는 뭐 이런 해와 달과 이런 것이 아니라 하늘의 영광의 빛이 다른, 인간의 존재 방식이 다른 놀라운 세계를 성경은 보여줘요. 이런 진리를 우리는 성경을 통해서 알아요. 세상에 모든 존재하는 것들이 하나님의 능력으로, 하나님의 말씀 때문에 이 존재하는 걸 알아요. 예수를 믿는 우리에게 우리가 잘 알아야 돼요. 너희가 모든 서신서가 이래요. 너희가 이런 놀라운 진리를 너희에게 알게 해주고 예수 그리스도를 믿게 하나님을 해주셔서 은혜로 믿게 해주셨어요. 이 진리를. 우리 인간의 이성으로는 받아들일 수 없는 건데, 그래서 저 같은 사람도 옛날에 예수 믿으라면 뭐 알지도 못하고 막 욕하고 비웃던 내가 어느 순간 그 하나님의 실존하심을 이 눈은 똑같은 눈인데 이 눈으로 안 보이는 세계를 보여주시더라고요.
이 눈은 지금도 내 힘으로는 볼 수 없는 건데 하나님이 열어주시니까 하나님 영광이 있더라고요. 우리 물질, 육신적인 것으로 제한된 세계, 아닌 세계가 존재하더라고요. 그래서 하나님의 영광이 어떤 것이라는 걸 나 하나님을 봤다는 게 아니에요. 하나님의 영광의 광채를 단지 보여줬는데 존재하더라고요. 그건 바울도 사도행전 9장에서 봤잖아요. 존재하더라고요. 여러분도 뭐 기도를 하시다 보면 하나님 은혜 주시면 정말로 영적인 세계가 존재하는 것을 그래 믿지요. 은혜로 내가 뭐 내 능력이 아니라 전적으로 하나님 100% 은혜로 주신 거잖아요. 그리고 믿게 해주시는 거잖아요. 순간 믿어지게 만드시는 거야. 그리고 감격해서 하나님을 아버지로 부르는, 하나님을 창조로서 고백하는, 예수님을 구주로 고백하는 이 천년일의 사건을 내가 안 봤지만 십자가를 그때는 다른 각도로 보는 거죠. 그때부터 세상이 창조된 걸고 바람이 불어도 나무 잎사귀 하나 움직여도, 봄에 꽃 한 송이 피어도, 여름에 나팔꽃이 피고, 가을에 국화가 피고, 겨울에 매화꽃 피고, 이거 하나하나도 하나님이 나를 사랑해서 때를 따라 저렇게 인간을 사랑해서 채워주시고, 밤하늘도 그냥 놔두면 공허하니까 저렇게 오색찬란한 것들을 채워주시고, 그 하나님의 능력과 그 아름다운 사랑들, 그런 걸 보고 느끼는 그런 삶을 살게 하시더라고요. 그 은혜로 사는 자, 그런 거듭난 사람들 어떻게 해요? 인간의 삶이 이 땅에서 살 때 어떻게 살아야 한다는 것을 가르쳐 주잖아요. 네가 이제 하나님의 백성이 됐으면, 구원받은 백성이 되었으면 이제 거기에 맞게 살아야 되지 않겠습니까? 성경은 다 그 얘기하는 거예요. 그래서 제가 큰 틀을 먼저 말씀을 드리는 거죠. 이게 중요하니까. 이 기본이 돼야 이게 다음 얘기가, 이게 돼야, 그렇지. 성경이 그렇구나. 그럼 반드시 하나님이 한번 말씀하시는 것은 어떤 인간도 그 예유가 없습니다. 하나님의 법칙은 하나님이 정하신 대로 누구도 예유가 없어요. 한번 명령하시고 말씀하신 그대로 이루어지는 거예요. 우리 믿는 거 아닙니까? 그래서 오늘 제가 갈라디아서도 바울 사도가 얘기하는 거예요. 너희들이 구원받았잖아. 은혜로, 앞에서 그랬잖아요. 믿음으로 너희가 구원받았. 갈라디아서를 마르틴 루터 같은 종교학자는 성경 가운데, 신약 성경 가운데 가장 좋아했다는 거예요. 왜요? 믿음으로 말미암아 구원받는다는 것이 갈라디아서 강조하는 것이. 그 로마서는 갈라디아서를 더 확대 해석한 것이라고 보는 것이기 때문에, 그래서 아주 사랑했던 건데, 믿음으로 구원받는 것이다. 율법을 지켜서 뭐 이런 게 아니다. 전적인 하나님의 은혜로 우리가 구원받은 백성 아니냐. 그래서 참 믿음을 가지고 이제 그 진리를 너희가 알면, 이 진리를 알았잖아. 인간이 어떤 존재인가. 우리 삶의 한 순간순간의 사람들이 얼마나 소중한 것인가. 이 땅에서의 삶이 그래서 소중한 거예요. 예수를 믿으면 우리에게 가장 중요한 게 무엇인가. 한 순간순간의 삶이 어떻게 살아야 되지? 그 하나님의 자녀답게 살려면 어떻게 살아야 되지? 내세에서 하나님의 영광을 만날 때 부끄럽지 않으면 어떻게 살아야 되지? 이게 이제 관심사가 되지 않습니까? 그래서 아침에 일어나도 가장 먼저 하나님 오늘 하루도 하나님의 사람으로 살아갈 수 있는 그 능력을 주시고, 우리는 그런 힘이 없으니까 선을 행할 수 있는 능력을 주시옵소서. 하나님, 내가 세상의 유혹 끌려가지 않고 정말로 천국의 영광을 바라보면서 내가 그렇게 하루를 살아갈 수 있도록, 아무리 어려운 것이 와도 낙심하고 원망하고 좌절하고 그런 게 아니라 오히려 하나님 믿음으로 흔들리지 않고 주들도 찾으라고 주신 거구나 라고 내가 소망 가운데 찬양하면서 하나님도 의지할 수 있는, 왜냐하면 저절로 세상에 드는 거 하나님이 다 허락하신 범위에서 드는 거니까 그걸 믿잖아요. 그걸 믿잖아요. 전에는 우연히 내가 잘못 선택해서 내가 한 것 같지만 하나님이 인도하신 거예요. 잠언서 16장 9절에 써 있지 않습니까? 우리가 갈 길을 계획할지라도 그 발걸음을 인도하시면 여호와시냐. 근데 우리가 중요한 게 있어요. 하나님 우리에게 자유의지를 주셨거든요. 우리의 선택할, 하나님 그 신비라고 그래요. 하나님의 주권과 인간의 자유의지라는 것은 풀 수 없는 난제예요. 전적으로 하나님 하시는데도 불구하고 인간들이 어느 정도 허락한 자유의지라는 거. 이게 아주 하나님으로 인격적으로 우리가 하나님께 순종하기를 원하는 거예요. 너희가 이 진리를 알게 해줬으니까 참된 하나님의 자녀로서의 삶의 길이 어떤 길, 그것이 얼마나 아름다운가. 그걸 우리 다른 말로 말하면 영생의 삶이에요. 영생이라는 거예요. 영생이라는 시간적으로 오랜 시간을 말하는 그 의미만을 말하는 게 아닙니다. 영생은 요한복음 17장 3절에서 우리가 설명해 주지 않았습니까? 참 하나님, 유일하신 참 하나님과 그의 아들 예수 그리스도를 아는 것이라고 하잖아요. 안다는 것은 교제하면서 함께 겪어가면서 살아가는 거예요. 그래서 예수 안에서, 하나님 안에서 이제는
믿음으로 살아가는, 한순간을 살아도 하나님 보내신 성령 안에서 믿음으로 살아가는 사람이에요. 믿음으로 살아간다는 건 다른 말로 만나면 하나님의 말씀이 생명의 말씀이라고, 이 말씀이 진리의 말씀, 하나님이 한번 선언하신 말씀은, 하나님의 주신 법칙은 반드시 어떤 인간도 거슬 수 없고 그 법칙에서 제의될 수 없고 그대로 이루어진다라고 믿고 사는 거예요. 그게 믿음이에요. 그게 진짜예요. 믿음은 그래서 인격적이에요. 지식과 감정과 의지가 하나로 한 말씀과 인격적이래요. 이게 그래서 갈라디아서 얘기하는 거죠. 너 스스로 인생 살 때 스스로 속지 말라 갈라디아서 경고하는 거예요. 여기 스스로 속지 말라라고 하는 이 말을 다른 성경 공동 번역 같은 경우는 잘못 생각하지 마십시오. 또 새 번역 같은 성경은 자신을 속이지 마십시오. 이렇게도 번역을 했는데 원문 그대로 이렇게 또 해석한 우리의 주석을 보면 어떤 유혹에 미혹되어서 믿음을 잃지 말라. 이 땅 살아가면서 너 자유의지 하나님 주셨는데 하나님의 자녀로서 살아갈 길, 앞에 성령으로 살아갈 길 뒤에 가르쳐주잖아요. 두 가지 삶이 있다는 게 있는 거예요. 이 땅에서는 하나님의 자녀가 되어서 이제는 하나님의 자녀로 살아가려고 하는 삶을 결단하고 살아가는 사람이 있고, 안 믿고 자기 육체대로, 자기 세상 방식대로, 내가 아는 방식대로, 내가 하나님도 살아가는 방식 추구하는 게 두 가지 일이 있는데 너 그렇게 살아가지 말라는 거예요. 왜냐하면 써있지요. 하나님은 어떤 분이요? 업신여김 받은 분이 아니에요. 하나님은 하나님이시다. 하나님을 한 번 말씀하시면 그대로 이루신 분이다라는 거예요. 이걸 경유라고 그러잖아요. 하나님은 전능하시고 신실하시고 하나님이 한번 선언하신 것은 반드시 이루어지신다. 이룬다. 여유가 없다. 우리의 삶이 이러는 것이 하나님 뭐라고 그래요? 우리 삶에 평가가 있다라는 거예요. 인간이 사는 것이 반드시, 그래서 자연 법칙을 가지고 아까 심음과 거둠은 생태계에서 우리 생명 존재 방식을 얘기한 것인데, 그것같이 너 인생 살아가는 거, 오늘 네가 무엇을 했냐에 따라서 네 남은 앞으로 하나님 앞에서의 그 심판이 그대로 진행된다라는 거예요. 심은 대로, 네가 이 땅에서 선택한 대로 하나님 그렇게 맡기시오. 로마서에서도 똑같이 얘기했잖아요. 똑같이 의를 행한 자는 의를 갚아주시고 악을 행한 자는 악을 갚아주시고 심은 대로 거두게 하는 하나님. 너 봐라. 책임져. 하나님 뭐 그렇게 하시지 않냐. 우리 인생살에서 그래 8절과 9절에서 얘기, 8절에 얘기죠. 자기 육체를 위하여 심는 자. 자기 마음대로 자기 인생은 이 땅에 다야. 뭐 성경 헛소리야. 뭐 하나님 이렇게 뭐가 있어. 죽으면 끝이야. 라고 이렇게 살아가는 사람들은 이 땅에서 그렇게 해서 자기 방식으로 이것을 이미 5절에서, 이 5장에서 얘기해 주셨거든요. 그래서 이걸 육체의 소욕을 따라 사는 걸, 자기를 위하여 사는 사람들. 그 자기, 이 땅에서 이것이 다라. 영적인 색이 없어. 이 땅에 다야. 뭐, 무슨 소리야? 라고 살아가는 사람. 그래서 사람들의 형태를 이미 5장 16절부터 17절 쫙 얘기를 한 거예요. 그래서 첫 번째로는 17절부터 제가 21절까지 있는 걸 보면 성적인 타락을 얘기해요. 성적인 타락을 해서 5장 17절부터 나오는 것이 그런 얘기예요. 5장 16절 17절 내가 이르노니 너희는 성령을 따라 행하라. 그리하면 육체의 욕심을 이루지 아니하리라. 17절 육체의 소욕은 성령을 거스리고 성령은 육체를 거스리나니 이 둘이 서로 대적함으로 너희가 원하는 것을 하지 못하게 하려면 서로 이게 제가 그랬잖아요. 말씀드리잖아요. 건전한 신앙을 가진 사람, 성령이 내 안에 있는 분들은요, 틀린 게 뭔 줄 아십니까? 죄를 지으면 못 견디게 만들어요. 부딪혀요. 전에는 그냥 관계없었어요. 내가 하고 싶은 대로 하는데 누가 뭐라고 그래. 뭐 양심이라는 것이 있어서 죄를 지으면 조금 뜨끔한 거 있지만 대다수는 뭐 그냥 자기 하고 싶은 대로 해도 누가 뭐 건졌는데, 이상하게 예수 믿고 나면 성령이 내 안에 들어오셔가지고 내가 하나님이 기뻐하시지 않는 일을 내가 뭐로 할지라도 마음이 편치가 않아요. 그거 놀랍죠. 하나님이 살아계셔서 상관하시는 거예요. 그거 안 된다고. 부딪히게 만들어. 갈등이 있어요. 그 갈등이 없이 뭐 괜찮다? 그 문제 있는 거예요, 제가. 그런데 그 갈등 속에 사는 것이 정상이에요. 그래서 기도하는 것이고, 그 선한 쪽을 추구하기에, 우리 내 자유의지가 악한 쪽으로 안 가고 선한 쪽으로 가게 하려고 자꾸 하나님은 늘 우리를 간섭하고 계신다고요. 그걸 부딪히는 거예요. 그게 정상적인 신앙생활이에요. 생각이에요.
예수 믿는데 이 죄악 많은데 세상에 사는데 갈등이 없어 한다? 그 문제 있습니다. 그럴 수 없습니다. 갈등이 한 순간순간마다 우리 선을 말씀대로 사느냐? 물질, 시간, 내 몸, 내 마음대로 내가 하고 싶은 대로 하느냐? 아니면 하나님이 기뻐하시는 쪽으로 심느냐? 어느 쪽으로 심느냐? 어느 쪽으로 내가 다투냐? 그거 늘 다투는 거예요. 늘 다투지 않습니까? 그 다툼이 없다면 그거 정상이 아닙니다. 이게 성경은 그걸 얘기하고 있어요. 그래서 그때 구체적으로 얘기해 주는 거죠. 너희 성령의 인도하시는 삶과 육체가 따라 사는 사람을 얘기할 때 19절에서요. 육체의 일. 지금 말하자면 내가 육체의 일 따르는 어떤 일? 먼저 음행과 더러움과 호색. 이게 성적인 거예요. 정상적인 결혼 생활이 아닌. 아십니까? 정상적인 방법으로 우리가 결혼이라는 제도 하나님이 창세기 2장에 만든 가름제도를 그렇게 살지 않는 사람이 얘기하는 거예요. 정상적인 결혼 생활하지 않고 하는 행위, 음행, 더러운 것, 호색, 쾌락을 추구해서 뭐 돈을 주고 뭐 그런 성은 사랑의 최고의 행위가 성행위예요. 그러나 그 공식적으로 부부가 됐을 때 사랑을 나눌 수 있는 성행위에는 뭐 돈을 주고 한다거나 쾌락을 위해서 뭐 한다 이런 것은 다 하나님이 주신 질서구나. 이게 죄라는 거예요. 그래서 그 사유의 어떤 윤리적인 잣대를 잴 때 다른 여러 가지를 볼 수 있겠지만 성이 그 사이에서 어떻게 인식되고 있느냐. 성경이 말하고 있는 대로 사람들이 이렇게 성을 거룩한 으로 취급하고 하고 있느냐. 그건 건전한 사이고 인간들이 저는 서구같이 동성애를 합법화시키고 뭐 결혼 제도를 부여하고 이건 굉장히 위험한 상태인 거죠. 그 다음에 얘기하는 것은 우상 숭배예요. 우상 숭배와 주술 같이 묶어져 있네요. 하나님보다 더 사랑하는 것들이지요. 우상은 뭡니까? 주문을 만들어 놓는 게 아니라 본질적으로 하나님보다 더 사랑하고 더 신뢰하고 그걸 좋아하는 거. 하나님보다 더 사랑하고 좋아하고 그 신뢰하고 맡기는 거예요. 돈이 인생이 최고예요. 자기가 좋아하는 권력이 최고예요. 하나님보다 더 높은 가치를 두고 그 하나님 안에 하는 거. 그거 다 우상 숭배이라고. 술수라는 거다 그래. 우상수 이게 종교적인 하나님을 정말 유일하신 신으로 하나님이 절대자임을 하나님이 모든 사성을 의지 않고 하나님보다 더 하는 거. 그 다음에 원수 맺는 것부터 해가지고 인간관계에서 잘못된 걸 얘기해요. 원수 맺는 것 있잖아요. 그러니까 남들을 조금만 하면 증오하고 미워하고 그러다 보니까 다투지요. 그리고 시기하고 분노하고 당짓는 것은 자기 유익을 따라서 옳은 걸 추구하잖아요. 자기 이익을 따라서 요새 더 그렇잖아요. 진보 보수 자기 유익을 따라서 해놓고는 무조건 상대방들 싸우는 그런 분열이 일어나고 싸움이 있는 거예요. 이런 것들이 인간관계 자기 모든 게 자신이 잣대가 돼서 그러는 거예요. 하나님이 잣대가 되는 게 아니라 진리가 잣대가 아니라 자기 조문에 하는 거예요. 이게 인간관계도. 이게 있어서는 안 되는 거예요. 구체적으로 어떻게 이러지 말라는 거예요. 나와 있어요. 가르쳐 줬어요. 마지막으로 하는 게 뭐예요? 술, 음주 문화. 이건 잠언에서 24에 나오잖아요. 술은 정말로 우리 이 사회가 얼마나 우리 한국 사회의 큰 문제 중에 하나가 술이에요. 요새 있잖아요. 술 취하고 술이 처음에 우리가 그러잖아요. 사람이 술을 먹고 그 다음에 술이 술을 먹고 마지막에 술이 사람을 먹는다고. 여러분 이 중에서 술 드신 분 있으면 회개하시기 바랍니다. 끊으시기 바랍니다. 덕이 드는 게 아무것도 어떤 사람 건강 한 잔은 좋아요. 한국 사회가 그렇잖아요. 물론 성경에 술 먹는 것이 죄라고 그래 딱 거잖아요. 여기서 얘기잖아요. 뭐라고 해요? 육체의 소욕을 따르는 것이다. 잠언서 23장 나중에 보십시오. 술에 취하는 광경이 얼마나 적나라하게 그려져 있는가. 덕을 잃는 거예요. 방탕해지고 자기 절제를 못하고 실수하는 거예요. 정말로 하나님 벌써 이게 다 육에 속한 것들이라는 거죠. 이게 이렇게 살면 안 된다는 거예요. 하나님 나라를 이룬 사람들은 뭐라고 썼어요? 21절에 이런 일을 하는 자들은 하나님 나라를 유업으로 받지 못할 것이요. 착각하지 마십시오. 내 힘으로 천국 가는 거 아닌데 구원받은 백성이라면 순종하고 살아야 간다라는 거예요. 이걸 한국교회에서는 아주 복음주의 하는 사람들이 아주 제가 분노하는 것 중에 하나가 뭔지 아십니까? 이런 걸 구체적으로 성경 가르치고 있는데 이걸 하면 율법주의라고 하는 거예요. 천만의 말씀에 이게 율법주의가 아니고 율법주의라서 내가 행위로 구원받은 간다는 그것이 율법주의고 이 성경은 뭐라고 얘기해요? 구원받은 백성이 율법은 이제는 다른 거예요. 구원받은 백성이 어떻게 살아가야 되냐는 것이 율법이 없이는 안 되는 거잖아요.
하나님 율법 완성해서. 그래서 구원받은 백성 율법대로 살아가는데 성령을 의지해서 이렇게 순종하고 살아가는 것이 살아있는 믿음이고, 그래야 되는 거예요. 싸워야 되는 거예요. 어떻게 율법주의라고 합니까? 그게 복음주의지. 복음대로 살아있는 믿음은 생명력이 있는, 야고보서에 그래서 이 얘기, 로마서 야고보서는 같이 가야 되는 거예요. 그래서 믿음으로 구원받은 그 믿음, 살아있는 믿음은 행함 있는 믿음이에요. 그래서 인격적으로 이 세상 속에서 옛날의 옛사람, 세상 방식과의 싸우는 거예요. 이렇게 살면 안 된다고 얘기하는 거예요. 아까 6장이 다시 와서 너 이렇게 살면 심은 대로 네가 거두게서 썩을 것을 거두겠다. 반드시 인생 후회하는 거예요. 썩을 것은 없어지는 것을 말하는 것이죠. 가치 없는 것을 말하는 것이죠. 이 땅에서는 그걸 누릴 수 있어요. 자기가 쾌락을 누릴 수 있고, 뭐 돈을 누리고, 그것 가지고 즐거울 수 있으면, 그건 잠시, 이 땅이 잠깐이고 없어지는 거예요, 다. 천국, 영원한 심판 때 하나님 앞에서 영원한 세상에서는 아무 가치 없는 것들, 그것들은 다 하나님께 죄로 쌓여가지고, 오히려 하나님께 그 죄의 대가를, 로마서 2장인 대로, 그건 하나님 앞에 징계의 대상이고, 제가 로마서 2장을 성경을 보는 대로 하자면은 구원받은 백성도 천국에는 여러 등급이 있다고 봐야 맞지요. 그래 하나님이 공의로우시죠. 어떻게 최선을 다해서 성화하고 노력한 심은 사람들과 적당히 믿은 사람이 같은 자리에 있다면 그건 하나님 아니에요. 성경 아니에요, 그거는. 아무리 하나님은 사랑의 하나님만이 아니고 공의의 하나님 같이지. 그래 십자가가 있는 거 아닙니까? 그래 심판이 있고 구원이. 똑같으면 뭐 그건 공의롭지가 않죠. 안 그렇습니까? 하나님은 심은 대로 거두게, 심은 대로 거둔다고 그러세요. 심은 대로. 그 노력한 대로 심은 것만큼 걷게 하시는 거예요. 그렇게 악을 행하면 악을 행한 만큼 갚으시는 것이고, 선을 행하면 선을 하는 만큼 상을 베푸시는 것이지요. 그게 복음이죠. 여러분 이해가 되시지요? 자, 그럼 그렇게 살지 말라는 거지요. 그래서 기도하고 그거 정확히 알고 그런 것들을 내가 하고 있으면 그거 내 힘으로 안 되지 않습니까? 성령을 따라서. 그래서 바울 사도가 6장 얘기해요. 5장 5절에서 우리가 성령으로, 그래서 예수님이 성령을 보내셨고, 그 성령의 능력으로 우리가 그거 알고 깨닫고 믿게 됐고, 성령의 능력으로 그것들을 이길 수 있는 거예요. 그래서 성령의 충만을 받으라 이해하는 거지요. 내 힘으로 안 되는 거예요. 성령의 능력, 그래서 의의 소망을 가지고 그 악한 것을 알고 죄를 미워하고 내가 그렇게 못 사는 것 때문에 울며 기도하면서 금식하며 기도하면서 그 말씀에 나를 쳐서 복종시킬 때 역사가 일어나는 겁니다, 여러분. 그러고 난 후에 이제는 너희가 성령을 위하여 심는 자가 되라고 그러잖아요. 육체의 소욕을 따르지 말고 이제는 성령을 위하여 심는. 성령은 누구십니까? 하나님이시죠. 성령을 위하는 게, 성령이 이 땅에 오셨나요? 예수님의 영광을 우리에게 나타내러 오신 분이잖아요. 예수님의 영광을 성령이 나타내 주시는 거잖아요. 성령 스스로를 나타내시지 않습니다. 성령은 예수를 나타내고 예수를 믿게 하고 하나님을 아버지로 부르게 하시지, 성령 스스로 나를 보고 성령을 그렇게 하지 않습니다. 그래서 성령을 위한다, 예수 그리스도를 위하는 삶이고 하나님의 영광을 위하는 삶이에요. 그게 말씀에 순종하는 삶 아니겠습니까? 전적으로 하나님의 무엇을 하든지 먹든지 하나님이. 그래서 바울 사도가 갈라디아 교인들이 그래도 전에 성령에 따라서 살았던 아름다운 모습들을 이야기하는 거예요. 그래서 1장 10절 이제 그 바울이 사도가 4장 14절에서 갈라디아 교인들이 이렇게 참 잘했었는데 지금 너희가 바울의 사도권을 부인하면서 이단들이 하는데 흔들린 것 때문에 마음 아파하면서 쓴 게 갈라디아서인데, 그래도 그들이 처음 성령의 인도함부터 잘했던 모습들을 칭찬할 때 4장 14절 15절에서 이렇게 바울이 얘기해요. 너희들이 바울의 외적인 거, 바울이 복음을 전할 때에 외적으로 가시가 될 만한 그것을 여러 가지 해석을 하는데, 어쨌든 눈에 띄게 바울이 흠집이 가지고 있는 외모로 봐가지고는 저러는 게 저 사람 나온 게 가지고 나와가지고 별거 이렇게 평가할 수 있는 것이 있음에도 불구하고 전혀 세상적으로 판단하지 않고 바울이 전하는 그 복음 그 자체에 몰입돼가지고 가르치는 진리에 몰입돼가지고 그들이 어떻게 했어요? 바울을 하나님이 천사같이, 저건 하나님이 보내신 메신저다, 또 예수 그리스도의 대리자와 같이 그렇게 영접하고 복음을 그대로 받아들이는 거예요. 그리고 자기들에게 그렇게 복음을 전해준 바울의 노고를 순수히 감사히 알고
바울에게 감사히 알아서 어떻게 했어요? 사랑의 관계가 되는 거죠. 하나님이 원하시는 성령의 삶은 사랑의 관계예요. 서로 감사히 알고 그 가치를 알고 유적인 것 판단하고 세상적으로 판단하지 않고 진리 안에서 바른 것을 안다면 그 진실로 알고 눈이라도 빼어주었을 것이라고 그랬어요. 눈이라도 빼어준다는 정말 눈 빼준다는 소리인데요. 눈이 가장 인체 중 가장 귀중한 걸로 생각해서 가장 귀한 것이라도 아끼지 않고 줄 만큼 사랑의 관계에 있었다는 거예요. 성령이 충만한 사람, 하나님의 영광을 위해서는 하나님의 사랑 가치 뜻을 가지고 한 마음으로 이렇게 하나가 돼서 서로 사랑의 공동체가 되는 거예요. 아낌이 없이 하는 거예요. 그렇게 얘기를 하고 있어요. 또 5장 7절에서 5장에서 얘기해요. 너희가 그 복음에 그렇게 성령에 충만한 사람은요, 예수를 믿을 때 적당히 믿지를 않아요. 다름질에서 달리기 같이. 너희가 다름질 잘했지 않냐? 내가 열정적으로 했지 않냐? 정말 아낌없이 헌신하고 헌금도 있는 대로 최선을 다하고 노력할 때도 기쁨을 하고 적당히 하지 않고 정말 목숨 달리기 하는 사람 적당히 봤어요. 마라톤 하는 사람들이 상을 받기도 최선을 다하는 그런 아름다운 모습 했지 않느냐? 이게 성령에 충만한 사람의 헌신의 모습이고 아름다운 모습이에요. 최선을 다하죠. 하나님 힘 주시옵소서. 정말 제가 하나님 보시기에 아름답게 할 수 있도록 그렇게 잘하는 것이지요. 그래서 구체적으로 또 하나 여기에서 얘기하는 것은 물질적인 것도 선을 행하는데 어떻게 해요? 입으로만 하지 말고 하나님이 맡기신 물질 이것들을 네 것으로 하지 말고 선한 일을 하는데 착한 일을 한다는 것은 어떻게 해요? 베푸는 삶을 살아라는 거예요. 예수의 이름으로 섬기는 삶을 살아라. 그게 여기 6장에서 10절에서 얘기하는 거예요. 너희가 믿는 사람한테만 하는 것에 국한되지 않고 순서는 있습니다. 우리가 구제로거나 이럴 때도 일단은 믿는 사람 1순위 해야지. 내가 내 형제가 고통받는데 모른 채고 다른 사람한테 칭찬달라고 하면 그건 아니지요. 먼저 내 형제가 귀찮으면 먼저 믿는 형제에게는 더욱 관심을 갖고 잘하고 거기에 끝나지 말고 안 믿는 이웃에게도 너희가 하라고 10절에 얘기해요. 근데 그 선을 행하고 살아가는 것이 쉬운 건 아니다 이거예요. 9절에 써 있잖아요. 때로는 그렇게 예수의 성령의 인도함 따라서 선을 행함에도 불구하고 우리가 좌절할 만큼 낙심할 만큼 어려운 일이 수없이 많이 있는데 절대로 너희가 낙심하고 좌절하지 말고 끝까지 하라. 하나님이 반드시 그대로 갚아주신다 라고. 그래서 선을 행한 사람 영생의 삶을 살게 된다. 그래서 있잖아. 네가 이렇게 계속 성령으로 이렇게 우지고 살면 영생을 얻는다는 것은 영생의 삶을 사는 것이다. 그래서 하나님과 함께 사는 삶이라는 것이죠. 예수와 함께 사는 삶. 이게 요한복음 14장 21절 뭐라고 그래요? 너희가 예수의 말씀을 나를 사랑하는 자, 하나님을 사랑하는 자, 성령의 사람은 내 말을 듣고 그냥 잊어버리는 사람이 아니라 내 말을 듣고 지켜 행하는 사람이에요. 그런 사람에게 하나님의 사랑이 나타나고 예수님도 부활하신 예수님의 능력을 그 삶 가운데 내가 나타내 보여주겠다 그러는 거예요. 이게 약속이었어요. 죽어서 천국 가서만 맛보는 게 아니라 이 땅에서 그걸 누리며 살아가는 그 열매를 맺게 해주신다는 거죠. 영광을 받게 해주신다는 것이. 우리가 그래서 기쁨으로 그 영광을 바라며 살아가는 것이지요. 바울은 자기 자신을 이 갈라디아에서 자전적 표현이라고 그래요. 그렇게 성령을 따라 살아가는 자신의 모습을 바울이 몇 번 표현을 해요. 나도 이렇게 살고 있다라고. 그래서 바울의 모습을 자기가 얘기한 것을 자전적 삶에 증거하는 것을 보면은 1장 10절에서 내가 예수 믿고 이렇게 살아간다. 이제 내가는 전에는 내가 그렇게 안 살았지만 예수 믿고 내가 이제는 어떻게 산다? 이제 내가 사람을 좋게 하느냐 하나님을 좋게 하냐. 늘 갈등하는 거지요. 사람을 기쁘게 하랴. 여러분 어디 있든 그 조심해야 됩니다. 내가 사람 비위 맞추려고 하느냐? 항상 하나님을 늘 생각하셔야 하는 거예요. 이렇게 하면 내가 하나님이 기뻐하시겠냐? 옳은 것이냐? 모든 게 공의로운 거 이거 다 하나님이 기뻐하시는 그런 것을 늘 번미는 거예요. 내가 지금까지 사람의 기쁨을 구하는 것이었다면 그리스도의 종이 아니다. 우리는 그리스도의 종으로서 어디든지 하나님의 영광을 위해서 먹더니 말게 하는 거예요. 내가 이거 왜 하지? 하나님 기쁘시게 하려고. 목사 인정 안 해도 관계없어요. 성도가 인정 안 해도 목사 관계없이 하는 거예요. 하나님만 인정해 주신다면, 하나님의 기뻐하신다면 기쁨을 하는 거예요. 그게 믿음이지 않습니까? 심은 대로 어떻게 주잖아요. 하나님은 마태복음 10장 얘기잖아요. 너희가 예수 이름 때문에 적은 소작에 냉수한 것 준 거 있냐? 그 상을 결코 내가 나는 잊지 않는다. 사람들이 박수 한번 치면 끝나지만 하나님은 안 그러세요. 그리고 얘기했죠. 또 얘기해요.
유명한 말이죠. 2장 20절. 내가 그리스도와 함께 십자가에 못 박혔니 그런즉 이제는 예수 믿는 건 십자가에 내가 못 박힌 거예요. 이제는 내가 살아가는 내 방식대로 사는 것이 아니요 오직 내 안에 그리스도께서 사신 것이야. 이제는 내가 그리스도의 종으로서 내가 그리스도의 뜻대로 내가 의의 병리로 산다는 거 아닙니까? 그래서 이제 내가 그러니까 예수 믿고 나서 이제 내가 새롭게 된 내가 이 땅에 사는 것은 육체가 이 땅에 사는 것은 나를 사랑하사 나를 위하여 자기 몸을 버리신 하나님의 아들을 믿는 믿음 안에서 사는 것이라. 믿음으로 사는 거예요. 아주 무엇을 하든지 믿음으로 사는 예수님의 영광을 위해서. 이게 바울의 삶이에요. 그런데 때로는 어려운 바울도 있었어요. 그런 바울이 그렇게 애쓰고 복음을 전하고 한때는 사랑했던 사람들이 무시하고 이랬잖아요. 그럼에도 불구하고 4장 19절에서 그런 원수 같은 배발 자기를 무시했던 그런 가다의 교인들도 그렇게 대하지 않고 그들도 나의 자녀들아. 믿음으로 자기가 복음을 전해서 믿게 했기 때문에 자녀들아 부르는 걸 알아야 돼요. 나의 자녀들아 너희 속에 그리스도의 형상이 이루니까 다시 너희를 위하여 해산하는 수고를 하노니. 나를 무시하고 은혜를 저버렸을지라도 그 영혼을 버리지 않고 다시 어머니 같은 마음으로 해산하는 수고 목숨 걸고 다시 한다는 거잖아요. 그런 사랑의 삶을 살았다고 얘기를 하는 것이요. 그래서 이 바울 사도가 6장 14절에 얘기합니까? 이 내게는 우리 주 예수 그리스도의 십자가 위에는 결코 자랑할 것이 없으니 그리스도를 말미암아 세상이 나를 대하여 내가 자랑할 것은 십자가밖에 없는 예수님의 십자가를 자랑하는 그런 바울의 최고의 삶의 목표가 그래요. 이제 세상에 대해서는 내가 십자가에 못 박고 세상도 나를 대해 십자가에 못 박은 십자가의 모든 걸 자기를 받고 죽은 그 예수와 연합해서 산다라는 것이죠. 예수 하나 돼서 이제는 세상 방식으로 살지 않고 예수님과 함께 사는 삶, 그걸 사는 거예요. 그런 삶. 그래서 자기 어떤 고난이 오더라도 예수님 때문에 고난이 와도 우리 그 기쁨을 알고 당당함을 아는 거예요. 6장 10절에서 자기가 그 삶을 그 예수님의 고난 따라가면 고난이 수없이 많잖아요. 그런데 누구든지 이후로는 나를 누구든지 괴롭게 하지 마라. 왜? 내가 내 몸에 예수의 흔적을 가졌노라. 예수님과 같은 고난의 흔적, 의로운 길을 가다 보면 우리가 모욕당하고 오는 많은 박해의 어떤 상처 그런 것들을 가지고 사는 것을 자랑으로 알고 감사라고 살았어요. 여러분 예수 믿으면 이런 삶을 살아야 되는 것입니다. 이게 율법주의가 아니라 이게 복음, 진정한 복음제. 이게 성령의 사람은 우리는 늘 갈등하는 거예요. 하나님을 기쁘시게 하는 거예요. 내가 인생의 주인이 돼서 사는 게 아니라 바울같이 나는 이제 죽고 예수 그리스도와 내를 통해서 나타나는 삶, 그래서 섬김의 삶, 사랑의 삶, 아까 얘기한 대로 항상 감사의 삶, 이런 거 살 수 있는 하늘나라의 영광을 위해서 물질과 시간과 모든 재능이나 이런 것들을 왜냐하면 하나님이 심은 대로 거두게 거기서 마태복음 6장 얘기해서 너희 썩을 것 땅에 위에 서지 말고 영원한 것 위에 심으라는 같이 그렇게 살아갈 수 있는 그런 성도가 다 되시기를 예수님의 이름으로 축복합니다.